ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ރައްބީގެ ކީރިތި ނަންފުޅުން އަޅުފައްޓަނީ، ޙަމްދާ ސަނާއިން ޙަޟްރަތަށް ކުއްތަން ވަނީ، އަޙްމަދު ޙަބީބަށާ ކޮއިތޫ ރައްބީގެ މާތް ޞަލަވާތްތަކުން ލޯބީގެ ވެދުމެއް ފޮނުވަނީ. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު، ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑުގެ އެއްފަދައިން މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. 1801 ވަނަ އަހަރު ވިލިއަމްސް ވޯޑްވޯތް ލިޔުއްވާފައިވާ ޕްރިފޭސް ޓު ލިރިކަލް ބެލެޑްސްގަ އެބޭފުޅާ ވިދާޅުވަނީ، ތިމަންނާގެ ޖަޒްބާތްތަކާ އިޙްސާސްތައް މިނިވަންކަމާއެކު ފާޅު ނުކުރެވޭ ކަމުގަ ވާނަމަ، ތިމަންނާޔާ ބުއްދި ފާސިގުވެފައިވާ ޖަނަވާރަކާ އޮތީ ކޮން ތަފާތެއްތޯއޭ؟ ދަންނަވަންތޯ، އެބޭފުޅާގެ މި ބުނުމުގެ ސަބަބުން އޭރުގަ ލިޔެވިގެން ދިޔަ ލިޔުންތަކުގަ ޖަޒްބާތާ އިޙްސާސްތައް އޭގެ އެންމެ ފުންމިނުގަ ފުރިހަމަޔަށް ފެނިގެން ދިޔަ. ނަމަވެސް، އަޅުގަނޑުމެން ދިވެހި ބަހުގެ އަދީބުން މިފަދަ ވާހަކަ ދައްކާ އަޑު ތިޔަބޭފުޅުން އަޑުއައްސަވަންތޯ؟ އަޅުގަނޑެއް އެއްވެސް ހާލެއްގަ އަޑެއް ނާހާ. އެއީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން ސުވާލު ކޮށްލަން އެބަ ޖެހޭ. އެއީ ދިވެހި ބަހަކީ ޖަޒްބާތާ އިޙްސާސްތައް އުފެއްދުމުގެ ކުޅަދާނަކަން ލިބިފައިވާ ބަހަކަށް ވާތީ. މިދަން އިންސާފު ކުރަން ޖެހިފައިވާ މައުޟޫޢަކީ ޖަޒްބާތާ އިޙްސާސްތައް އުފެއްދުން ކުޅަދާނަކަން ދިވެހި ބަހަށް ލިބިފައިވޭ. އާދެ، ޙަސަން ބަޝީރަށްވުރެ އަޅުގަނޑު ނަފްރަތު ކުރާ ރުޅިއަންނަ މީހަކު މި ދުނިޔެމަތީގަ ވެސް ނުހުންނާނެ. ޙަސަން ބަޝީރުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ދަތަށް މިވާ ވާން، އަޅުގަނޑު ބޮލުން ރުޅިއައިސްގެން މިއަރާ ދުން އެންމެ މަތީގަ ތިބޭ ބޭފުޅުންނަށް ފެނުން އެކަށީގެންވޭ. ޙަސަން ބަޝީރު ދެކެ އަޅުގަނޑު މިވަރަށް މެދު މި ނަފްރަތު ކުރަނީ އޭނައަކީ ނުލަފާ ޖައްބާރު މަންމަޔަށް ދެރަކޮށް ހިތި މީހެއް ކަމަށް ވާތީ. ދަންނަވަންތޯ، މި ޝަޚްޞިއްޔަތު އުފައްދަވާފަ ވަނީ ސާކުރާ ނައީމް ލިޔުއްވާފައިވާ މަންމަ ވާހަކައިން. މިއަދު ޖަޒްބާތާ އިޙްސާސް އުފެއްދުމުގެ ކުޅަދާނަކަން ދިވެހި ބަހަށް ލިބިފައިވާ މި ދަންނަވާލަނީ މިފަދައިން ޝަޚްޞިއްޔަތު އުފައްދާފަ ވާތީ. އަޅުގަނޑުމެންނަށް ލިޔުންތެރިން ސިފަކުރައްވަނީ ޝަޚްޞިއްޔަތު ބޭރުފުށުން ހުންނަ ގޮތެއް ނޫންގޭތޯ. ޝަޚްޞިއްޔަތުގެ ބޭރުފުށުން އެކަނި، ޝަޚްޞިއްޔަތުގެ ބޭރުފުށުން ސިފަކުރުމުގެ ބަދަލުގަ އޭނާގެ ސިކުނޑީގަ ދައުރުވާ ހިޔާލުތަކާ އޭނާ ހިތަށް އަރާ ހުރިހާ ވާހަކައެއް އަޅުގަނޑުމެންނަށް ކިޔާދޭނީ ވަރަށް ފުރިހަމަކޮށް. ތިޔަބޭފުޅުން ބައްލަވާ ޖަމްމީދި ލިޔުއްވާފައިވާ އެކަންޏެވެ ވާހަކަ. އެ ވާހަކައިގަ އުޅޭ މީހާގެ ނަމެއް އަޅުގަނޑުމެންނަށް އިނގެނީއެއްނު. ކޮން ރަށަކުން އައި ކޮން ނަސްލެއްގެ ކޮން ވަންހައެއްގެ މީހެއްކަން ވެސް އިނގެނީއެއްނު. އިނގޭހާ ވެސް ކަމަކީ އޭނަ ކަނޑަކަށް ކުރިމަތިލާން އިނދެ ކިޔަނީ އައީވެސް އެކަންޏޭ، ދާނީވެސް އެކަންޏޭ. އައީވެސް އެކަންޏޭ، ދާނީވެސް އެކަންޏޭ. ނަމަވެސް އަޅުގަނޑުމެންނަށް އޭނާގެ ހިތްދަތިކަމާ، އޭނާގެ ހިތްދަތިކަން އިޙްސާސް ކުރެވުމުން އަޅުގަނޑު އެ ވާހަކަ ކިޔާލާފަ އަޅުގަނޑުގެ ކޯތާފަތުން ކަރުނަ އައި. ދަންނަވަންތޯ، މީ އަޅުގަނޑުމެން ދިވެހި އަދަބިއްޔާތު ޝަޚްޞިއްޔަތު އުފެއްދުމުގެ މޮޅުކަމަކީ. އެހެންކަމުން، ޖަޒްބާތާ އިޙްސާސްތައް އުފެދުން ކުޅަދާނަކަން ދިވެހި ބަހަށް ލިބިފައިވަނީ މި ދަންނަވާލަނީ ޝަޚްޞިއްޔަތު އުފެދުން ކުޅަދާނަކަން މި ދިވެހި ބަހަށް ލިބިފައިވާތީ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ހޯލްގަ ތިއްބެވި ހުރިހާ ބޭފުޅުންނަކީވެސް އުމުރުގެ ކޮންމެސް ހިސާބެއްގަ ކޮންމެސް މީހެއް ދެކެ ލޯބިވެފަ ތިބި މީހުންކަން ޔަގީން. އަޅުގަނޑު ގަބޫލު ކުރަނީ އެގޮތަށް. ދަންނަވަންތޯ، ޖަޒްބާތާ އިޙްސާސް އުފެދުން ކުޅަދާނަކަން ދިވެހި ބަހަށް ލިބިފައި މި ދަންނަވާލަނީ އިޝްޤީ ލޯބި ދިވެހި ބަހުގަ އުފައްދާފަ ތިޔަބޭފުޅުން ބައްލަވާ. އިޝްޤީ ލޯބީގެ ފުން ކަނޑެއްގަ ޢައްބާސް އިބްރާހީމް ވިދާޅުވަނީ ކީކޭތޯ؟ ހަނދާއި ހަނދުވަރުގެ ނޫރުން މި ޖިސްމަށް ކުރުވި ލޯބި އަސަރު ހަނދާނުން ފިލާދިއުމީ އަސަރުގެ ކުށެއް ނޫނޭ. ދަންނަވަންތޯ، މި ހިސާބުން މި ނިމުނީއެއް ނޫންގޭތޯ؟ ކޮބާތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްހޫރު ދޮންހިޔަލާ އަލިފުޅު ވާހަކަ؟ މި ވާހަކަޔަކީ ވިލިއަމް ޝޭކްސްޕިއަރ ލިޔުއްވާފަ ރޯމިއޯ އެންޑް ޖޫލިއެޓް ފޮތް ފަހަތަށް ޖައްސާލެވޭ ވަރުގެ މޮޅު ފޮތެއް، ގޮންޖަހާލެވޭ ވަރުގެ މޮޅު ފޮތެއް. އެހެންކަމުން، ޖަޒްބާތާ އިޙްސާސް އުފެދުން ކުޅަދާނަކަން ދިވެހި ބަހަށް ލިބިފައިވަނީ މި ދަންނަވާލަނީ އިޝްޤީ ލޯބި އުފެއްދުމުގެ ކުޅަދާނަކަން ވެސް މި ދިވެހި ބަހަށް ލިބިފައިވާތީ. އާދެ، އިޝްޤީ ލޯތްބެއް އެކަންޏެއް ނޫންގޭތޯ ދިވެހި ބަހުން އުފައްދަނީ؟ ކޮބާތޯ އަޅުގަނޑުމެންގެ ޙުއްބުލް ވަޠަންގެ ލޯބި؟ އަޅުގަނޑުމެންގެ އަދީބުންނާ ލިޔުންތެރިންނާ ޅެންވެރިން ގައުމީ ލޯބި އުފައްދަވާފައި މޮޅުކަން އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. އިޙްސާސްތައް އުފެދުން ކުޅަދާނަކަން ލިބިފައި މި ދަންނަވާލަނީ ގައުމީ ލޯބި އާލާކޮށްދޭ ގޮތް އަޅުގަނޑުމެން ބަލާލަމާތޯ؟ ގައުމީ ރޫޙު އާލާކޮށްދީ ޝަހީދުންގެ ޒިކުރާ އާކޮށްފަ ވަނީ އަޅުގަނޑުމެން މެދު ބަލާލަންޖެހޭ މި ފަދަ ގޮތަކަށް. ދަންނަވަންތޯ، ގައުމީ ލޯބި އާލާކޮށްފަ މިންވަރަކީ ޝަހީދު ގައުމަށްޓަކާ ރަތް ލޭ އޮހޮރުވާލި ޝަހީދުންގެ ވާހަކަ ޅެންވެރިން ކަޅާ ހުދުން ލިޔެލާފަ ކިޔާލުމުން އަޅުގަނޑުގެ ހިތުގެ އެންމެ ހިމަނާރާ ކުޅެލާ. ކޮބާތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ ހެދިފައިވާ ރީތި ގައުމީ ޅެންތައް؟ މިފަދަ ޅެންތަކަށް އަޅުގަނޑުމެންނަށް ބަލާލުމުން އަޅުގަނޑުގެ ހިތުގަ ގައުމީ ލޯބި އާލާވެގެންދޭ. މަރުވިޔަސް ހިތް އޮތީ ހަރު އަޑުން ގޮވަ ގޮވާ، އެކުވެރިންނޭ ހަވާލޭ ވަޠަން ލޯބިވާއޭ ބުނި ގަޑީގަ އަޅުގަނޑު ވެސް ހިތަށް އެރި މާދަމާ އަޅުގަނޑު ވެސް ދާނަމޭ ގައުމަށްޓަކާ ޝަހީދުވާން. މާދަމާ އަޅުގަނޑުގެ ޖިސްމު ވެސް އަޅުގަނޑުގެ ފުރާނަ ވެސް ގައުމަށްޓަކާ ދުއްވާލާނަމޭ. މިފަދައިން އަޅުގަނޑުމެންގެ ގައުމީ ލޯބި ވަނީ އަޅުގަނޑުމެންގެ ހިތުގަ އާލާކޮށްދޭތަން މި ދަންނަވާލަނީ ޖަޒްބާތާ އިޙްސާސް އުފެދުން ކުޅަދާނަކަން ދިވެހި ބަހަށް ލިބިފައިވޭ. އާދެ، ޖަޒްބާތާ އިޙްސާސް އުފެދުން ކުޅަދާނަކަން ދެން އަޅުގަނޑު ދިވެހި ބަހަށް ލިބިފަ މި ދަންނަވާލަނީ އެއީ ހިޔާލު ބަދަލުކޮށްލުމުގެ ކުޅަދާނަކަން ދިވެހި ބަހަށް ލިބިފައިވާތީ. އާދެ، ނާއިބު ތުއްތުއަކީ ދިވެހި ބަހުގެ ބޮޑު އަދީބެއް. ފުންނާބު އުސް ބޭފުޅެއް. ނަމަވެސް އެބޭފުޅާ ސިޔާސީ މައްސަލައެއްގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ފެހެންދުއަށް އަރުވާލެވުނު މަންޒަރު. ފެހެންދުއަށް އަރުވާލުމުން އެބޭފުޅާގެ އެކަނިވެރިކަމާ ހިތާމަ އެމަނިކުފާނު ސިފަކުރައްވާ އެމަނިކުފާނު ލިޔުއްވީ ސުއްކަތުރާ ހަބަރު މި ރާވަރު ފޮތް. މި ރާވަރު ފޮތަށް އެމަނިކުފާނުގެ ހިތާމަވެރިކަމާ އެކަނިވެރިކަން ބަންޑުން ޖައްސާލާފަ އެމަނިކުފާނު އެ ފޮތް ލިޔުމަށްފަހު ރަދުންނަށް ވެދުމަށް އެރުވި. ނަމަވެސް ދަންނަވާންތޯ؟ ނަމަވެސް ދަންނަވާންތޯ؟ ނާއިބު ތުއްތުގެ ހިތާމަ ވެގެން ދިޔައީ ރަދުންގެ ހިތާ ކުޅެލި ކަމަކަށް ނޫން. ރަދުންގެ ހިތް ކަރުނަ މަޑެއް ނުވި. ނަމަވެސް އެއަށްފަހު ސިއްކަމޮހޮރި ލިޔުއްވާ ރަދުންނަށް ސަނާ ކިޔާ، މަދަހަ ކިޔާ، ރަދުންގެ މާތްކަން ބުނެދިނުމުން ވަގުތުން ރަދުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ނާއިބު ތުއްތު މިނިވަންކޮށް، ކުރިން ހުންނެވި މަގާމަށްވުރެސް މަތީ މަގާމެއް ދެއްވި މަންޒަރު. އެހެންކަމުން، ޖަޒްބާތާ އިޙްސާސް ފުދުން ކުޅަދާނަކަން ދިވެހި ބަހުން ލިބިފާ މި ދަންނަވާލަނީ. ހިޔާލުތަކާ، ފިކުރުތަކާ ކުޅެލުމުގެ ކުޅަދާނަކަން މި ދިވެހި ބަހަށް ލިބިފާ ވާތީ. އާދެ، މާވިއްކާ ފިހާރައަކަށް ތިޔަބޭފުޅުން ވަޑައިގެންނެވިންތޯ؟ އަޅުގަނޑު ވަރަށް ގިނައިން ދަން މާވިއްކާ ފިހާރަތަކަށް. ގޮއްސަ އަޅުގަނޑު ހޯދާ ހޯދާ ނުފެންނަ މަލެއް އޮންނާނެ. ނޫރާނީ މާ އިނގޭތޯ؟ ނޫރާނީ މާ ހޯދުމަށްޓަކާ އަޅުގަނޑު ވަރަށް މަސައްކަތްތަކެއް ކޮށްފިން. ނަމަވެސް ދަންނަވަންތޯ؟ ނޫރާނީ މަލަކީ ހަގީގީ މަލެއްތޯ؟ ނޫން އިނގޭތޯ؟ ނަމަވެސް މި ޅެންވެރިންގެ ގުލްޝަންގަ މި ނޫރާނީ މަލުގެ ވަސް ވަރަށް މީރު އިނގޭތޯ؟ ގުލްޒާރުގާ ނަޔާ މަގޭ ނޫރާނީ މާ ފޮޅޭނެޔޭ، ބުލްބުލްތަކާ ކޮކާތަކާ ފަރިވާއިރުން އުޅޭނެ. ބައްލަވާ، މީ ދިރުން ވެސް ނެތް އެއްޗެއް. ނަމަވެސް އަޅުގަނޑުމެން މި ހިޔާލީ ތަކެތި އުފައްދާފައި މޮޅުކަމަށް އަޅުގަނޑުމެން ދަންނަވާލަން އެބަޖެހޭ. ޖަޒްބާތާ އިޙްސާސް އުފެދުން ކުޅަދާނަކަން ދިވެހި ބަހަށް ލިބިފަ އެބަވޭ. އެހެންކަމުން ޝައްކެއްވެސް ނެތް، ޖަޒްބާތާ އިޙްސާސް އުފެދުން ކުޅަދާނަކަން ދިވެހި ބަހަށް ލިބިފައިވުން މި ދަންނަވާލަނީ މި ދިވެހި ބަހުގަ ޝަޚްޞިއްޔަތު އުފައްދާދޭތީ، އިޝްޤީ ލޯތްބާ ގައުމީ ލޯބި އުފައްދާދޭތީ، އަދި ހިޔާލުތަކާ ފިކުރުތަކާ ކުޅެލާ ހިޔާލީ ތަކެތި އުފައްދާފައި މޮޅުކަމުން. އެހެންކަމުން ނިންމާވެސް ދަންނަވާލާނީ، އިންތިޒާރުގެ ގިޓާ ހިތުތެރޭގަ ތިން ހަތަރު ރާގު ކުޅުނު ކަމުގަ ވިޔަސް، ޖަޒްބާތާ އިޙްސާސް އުފެދުމަށް އަޅުގަނޑު ހިތުތެރޭގަ ދިވެހި ބަސް ކުޅެނީ ތިން ހަތަރު ރާގެއް ނޫނޭ، ފަސް ހަ ރާގެއްވެސް ނޫނޭ، 12، 10 ރާގުވެސް އެބަ ކުޅެލައޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.